방송인 장성규가 절실함을 호소했다. 장성규는 3일 자신의 인스타그램에 오늘 방송 시청률이 평소보다 0.1%만 더 나오면 정규 편성이 된다고 합니다. 많은 시청 부탁드려요 라는 글과 함께 한 장의 사진을 게재했다. 공개된 사진 속에서 장성규는 장민호와 함께 세차에 환창인 모습, 특히 정규 편성이라는 중요한 날을 앞두고 있음을 알리며 시청자들의 본방사수를 독려했다. 세차쟁은 장민호와 장성규가 세차장 사장으로 변신해 셀럽들이 차를 직접 손 세차하며 자동차에 얽힌 추억부터 최신 근황까지 전하는 토크쇼다. 매주 월요일 밤 9시 45분 KBS2에서 방송된다.